Petrun Roca. Damo. Ni Shillong Shillong katung na hai. Shothe ya chai do kabudun chao no. Turen de ARC tung school akhiya me. Ni te Hilvi dadwa. Hillview School. Whatever either AMC owning, no. As a nick tea paper. Can you keep in your no? I don't pack what he got a pen. Heavy school. Heavy wood, the road. Heavy you. I'm going to get a hoa. I seen Nicky Kippiman Swang, eh? I'm a Miriam Lane. Abba Zanning Sung. Patun jagane ama miri me to kanwe ne arc tung in control no wachuna khangso iso da ama di bang he am tolya jawan kum ne to patha jagane dan wa pahal ama chire he am tolya na de asin the de It will hang away. Paul Mangni. The Jamang Mangni. Colony of Hang Tawal. Datung te. Ashodonu tuyamo. Wapakang so so donu. Colony to Manu Yungdo for no. Anute. Gadna, the so se donu kamawal. Aro ding kwangwa. Danu. Kabulung jano. Ni khang thu wa wa khang thu na de amate short kal ham me yung to ko ni da nu ms quota de wang tung da dal le ti thon tu khang ni lu na te aro da mi khang thu ja wa mo de ra ta ma ni de gon se san nu khang thu ja ya lwa ka bra cha thin nom ni tu amato un sa na mara mi chi ma Kapun si tung eh, tung ke business eh topulung itu saya ulaning. Sufu kong lu itu, sufu kong lu itu macam apa ke? Ah, sel ke kah pergi sonda ni ber, lising sum tu mah pergi ni. Kadai ulanu, nanti in palm phone hang tu nu, as kacih begin. Kain luen itu pukang lam, kang lam malam tu dah ayo. Women tu tuan kami kata ki, mthal tuan tu sel thumbal sel peli bal, kafain si wedan, oh thaka, hongli gini. Misal ka puja no, 7%, misal apa no? Hong zon no na pam thong en na mi lising som panga yolya to nte lising som thong ko pang wan as tu se do kan na zon no lising som tu ru green pe na to ma ama ki te accident na tu no ka ha he Do you think my one? I'm not going to put on the whole new. I don't know. McCain Pock won't drink a tan at there. I said, don't know. I mean, can't drum drums away. Really, no money. I got a little one. You know.
กาหังจลน่าจะชั่มบยาร์ถุงเหลิชิงชมมันนั่นกับเป็นเอ็กซิเดนต์อัตุนูฮอสพิทอลกัจจนาอามากิเต้ 7% อินเทรสกัตเต้อามากิเต้ลิชิงปิลิลีลิชิงปิลิลีกามาซาชมชมทรูเรนนูชมมันนั่นกับยอลต์ต้องรอดามามาซาตัววันนี้ตัวนี้กี่เป็ดตัวนี้บิสเนสวะนะวันนั้นตัวแห่ก็ท้าโลดทุนนี่เคเอเลนเซอร์นอลน์เอเลนเซอร์นอลน์กบังจุนาเตกันวินลุงวินนักโคดอนกบังจุนโอนาเตเฮ้ยคอยเลนนอลตีประเด็นที่สองที่ยามันนี่ยามันนี่มีเหรอคะเฮมิเลวะยานามิกระดยานามิกระดตัวละเช่นน้อน่าจะน้าวยานามิกระดน่าจะอาดะยาเช่ค่ะอันนี้ว่าชาสินนู่นอยู่ชาสินนู่นนาทีว่าย่าโฮโฮเจก้าอะคุดอกนาวดาลชานู่นี่เด้นาวจะมันนี่กูฮักกระจุดเตะอัมมันนู่นเดนี่ชมเปเทกันเองกันเดนาเต้หิงกะเทดงตุยกะลาลโดนุนาเตเอเดโดนิงอะเดอาดะดนุกะเฮคันจัลลุนอดนุมะเตดาลชานุเปเมนซุลิอะตะตุยอะตะตุยอินซันปะตังกะเคโตวะมะคุปะจาซันนุปะจาซันนุลุนนุตงปะจามอเวน่าที่เพื่อให้ยามเห็นวัลทุ่นเนี่ยวางเวลไว้เว้ยน่าแต่มาที่ท้าวเต็นนู่วมุขเววันที่สามจ้าวัลหุ่มเจโจส่งเว้ยหุ่มเจโจส่งนี่ยงเยาว์เว้ยวัลทุ่นที่รู้ปู่อามาคุยพิจารณ์แต่อามาไปเห็นเนี่ยน่าที่อามาไปรำโม่มาคุยเล่นจ้าแต่วันตาอามาคุยพิจารณ์แต่มาเห็นแน่นะอามาไปรำโมมาคุยเล่นจนแต่วันตัดริบิงามเหตุต้องหากาบถึงที่กาบเสียว่านี่แค่ผมชมมาที่โชว์ต้องอัดทุนโฟนก็โตนะแต่ว่ารถเปลี่ยนรุ่งวับหนุ่มปีรุ่งรุ่งแน่นอนแล้วเนาะชโน่โอ้ได้ยังไงที่อารอลเต้ยังชิมเลยวันนึงอีเดอร์ตัวเต้นยังไงอาส่วนเนาะ500มานุจีเอาไว้การเดินหน้าที่นี่เต้เปริงกูให้ตุ้งกระเทียบไว้อาศรีบิงกำกูกะก็น่าจะเป็นหิ่งตุ้งเฉยๆหางโคตรสินดาตุ้งโคตรนุติยมก็หางยาลินเอกโคจัดเดอโดเบลักเฮตุ้งหัลทุ่งกอลทุ่งมอร์เบลักเฮตุ้งเกลรัลทุ่งนู้เอโอเลลล์วดาฮาเทวิชีเรียงองตันตุ้งนู้วัชชะฮาเทเบลดินชะน่าจะเป็นอย่างนี้ได้ตรงกับที่มองน่าจะได้ยิงนู้น
연산 고도가 되는 다 마마님 가도 와보 나살 고가님 가도 마웅아 에 사야 짜와이 와서 뒤에도 가사징래 연산네 아동비오 가빠있네 까무도 까무도 이무도 또 까부둔나 피랄엔 이우도 둔나 아마 류와이 무거든 Pasdar nang te wupuatino, seri wapain na para petrolim ba? Piral pe para ti siyong dani te. Nang te dakiya amuto, amuto, amuto me. Dagati wupu pe para ti siyong dani te. Nang te kaltuno anamuto te. Nika anamuati. Anak kulen pun nak perhati jodoh ni, dah mudo pa? Ramsom pun nate, nang ada ramsom kiri nu, ramsom pun nak perhati jodoh ni, cai, nang aku si bang. Nikhe napas tarin neto phone thung miru bidon the dewa ni te sai thui so kahit thi bu thui so kahit thi wane bi chu thui Aku paham kimia mo. Penatu ajain sing jung bahap datang ensin. Aku ki penawang. Aru. Asalune. Parnatuan kacite. Wasa thulune ne. Kab joldu yae. Kasadal kasadal. Ama tu te dah pernah memang ni. Lambung, lambung tu cuma nak mendam. Wanukin, neng ringin kuha. Nikira iting mal, iting melayu neng no. Asin ni te iting rong keneng no. Kating nate, damo asakum ki nawas sa sahin na, amit to secretary wano report wai piyang wai, ama practice to to no. Atung kun he, wansun, wadun na tumite, wanukin ning ring he tum, wansun madu wo, Wan Chun Dan Tui O. Wa Chai Hai Shiel Shunha Shunha Panga. What is that? Shunha to Shunha to Shunha. Wanu Hai Ne Tui. Ama To English Pe Da Lo Tang. What is that? 25 Kilo.
25 दलो छ देनते चिरी ठला न गइ दो इदो बुदुन चाहियो छ नो इंग्लिश पे दलो तंग 25 केजी मतल ते संग्या कु यो नि रे संग्या कु कलु ना ते ओ यु टोंग खो जिने ओ ओ अको चतु सेम गनि नो माय तरा सो कना तो रोटा तो मो अनि वो अनि वो अनि या वो ओ ती ते आ जा सेम सेम चतु सेम मंग लु दो दे का बम हल नो Evang to to ma evang to to ma. Kaning penel no datu evang tu no yung wening ba? Kau na te ten hing e idu ko wening no. Aku alam ko diya wa uyon san na hema. Aku ki tong sa wati me u.เอ๊ะสังยาให้กูหน่อยอยู่ล้านหนึ่งยุ่งเลี้ยนเนี่ยนะอาม่าตัวเต้ดาดาลีอยู่วัดที่แม่เอ๊ะเธอจุ่มหน้าอยู่ยาวหนึ่งไหมหน้าที่ไปฉายาที่มาหน้าที่ไปฉายาที่มาอันนี้สวัสดิ์จันทร์นุ้ยสินAuno, kau ratan gua tu, kau nak? Jauh tak, kau ni pak? English beka video eh. What is the meaning of Pentecost? As utara cuman ini, praise the Lord.มากี่เต้กับเบ้งามวาลปักกุ้งไงยังวันนี้กับน้าเต้วัชเร่งกุ้งไงเป็นมินสุดโอ้ยอามาตีเห็นน้าปัสสกีวังไงสินรู้เต้เชื่อมาว่าไอ้ตัวอามาตีเห็นเนี่ยสินรู้เต้กี่จุนเนี่ยดูนู้วัชบิดโอ้ยเว้ยน้าเต้เบนิงวาลเห็นว่าขันนี่พอลบบูชาเองอันกันนะชอบสินุติเหี้ยเมื่อกี้เด็กกันนี่กันนู้ทุ่มเอ็ดเบลีapa pina pada tang si mo okay ada apa kita karena mah kau mana yang buang rong ni dan kahang tro na te kaulalam ku he makhenu dacha yulwa na te don tu kaulalam he do ni makhenu ning te nang so makhen pavati kau senjoy pa ito, wabi po ito yun, solan ha, papa 200 rupiah dito,
น่าเถอะไอ้เป้งจ้าโอ้สาวเขาว่าที่โรสนะที่โรสนะสาวตัวช่วยน่าเถอะลูกประชาชนจ้าฉันยาวน้อน่าเถอะมาทุ่งกี่ตัวลูกประชามาตัวที่โรสนะเป้ไปน่าเถอะยังตัวไหนพอใจกันโอ้ชาปัตุนี่ด่าวันนั้นตัวแม่แก้กันรู้मैं खाली में बैठूं सिर्फ 200 रुपया था 100 दे दिया yes. ना थे अस नहीं पहुंचेगा ये तो ओ तब तो मालूम नहीं ओ उधर तो तुम थे तब तो मामी से मांगो ना इधर हम चाचा हाँ我的哦तब तो मालूम नहीं मदर डे थू ना अमोतरहिन अमम्मा की थंग फुमे तो बेनरेंगे दोसों ओ बेनिंगवा เฮ้ยงูคุณเองงูนี่สวดเคฮาจะปุ่งตังกันรู้กับปานเนี่ยตานะฮะกอร์เมนจอบอพาร์ทงตัวโลชินันลีเดือดยามาเดือดใจก็ไปตัวขวดเจ้าโม่ก็จะน่าจะลูกค้าผมหันจ่าตัวไปโลนเนี่ยโอ้ยย้อนรู้ก็ไปว่ารถขังปีนี่ปีนี่เนาะจนชนะก็ได้ที่ต้องรู้ต้องช่วงน่าจะโอ้เดินกางบัตรกับทางน่าจะลูกค้ากางท่าไปเดี๋ยวเนาะน่าเด็กลูโตเตยนอลมาเนาะข้าชินะตัวอะไรเนาะอ๊ะอินทวังลูนี่จูข้าก็ดมเรียนรอนุกะหังน่าเด็กกะหังตรงตีว่าลูกข้าโอว่าแต่คุณอะตุ้งเตอามาตุสิท่ากายาคุณหมอจงเลี้ยคุณนุข้าตัวทีนุกาใบโอนุกางตรงโคเวโรเอราคีโอสกายุทธเป็นนายชาวเรนเดอุปลุงทีเชโดอังตรงว่าสุเอเดเฮกาทายานี่เตโออีจุ่มมันเองนะอีจุ่มมันเองเด็กงั้นแม่จะที่ข้างหน้าเด็กที่กาเบร์เหรอกับปะตัวบุกย่าบ่าวเนาะโรชัยน่าเบร์โดนละเนาะกาเบร์เตะกาเบร์เหรอเนาะกาวัลโลทัลละกาเบร์เตะนี่แค่บาลันทุ่งชาวเองบาลันตัวทุ่งนาเด้ดามูเบลเปปุ่มเนี่ยน่าเข้มกันนะทำไมลูกทุ่งเดียวทุ่งชายอยู่เลยน่าจะขังพลก็ได้ว้าฮาพี่อ่ะหังแค่นิมฮิตก็แค่เปรี้ยวดัวทัลว่าแต่ที่กันเนื้อเข้มมาที่กีฬาสุดท้องดวงสุนวัตวัตถุพิโยชน์เด็ดโดจินมาคิดแต่เช่นนั้นเพื่อนมันว่าอย่างพลลลยาขวดว้าฮับลิมลอร์ประชามันว่าลิมลอร์นั้นบุปผลขันที่เชิดโดนเบลตัวดุมโลนว่า
ยืดเดินหลอนเลยยืดเดินหลอนนะจักเห็นเนี่ยนี่เคยมีประจังเคยตัวมีประจังเคยตัวปุ๊บตัวเล่นมังกรไอตัวเจ้าเองทุนซ้อมมังกรไอตัวโตยนุโตยนุโตยนุตัดฟิบินตรงเตะมังกรไอเหรอสิงสุขชาสักเดนบูฮะตัวหงแน่จ้ะแม่เขียนอ่ะมั้งแม่เขียนว่ามันอะไรเถอะรู้แม่เขียนอ่ะมีด่าตรงเด็กสักเล่โลนนะเขียะมีคู่คุริดีวะน้องว่าปัจจุบันเดาเว้ยว่าจะพักคงที่นี่อามาเลวันน้องพี่ยังมังสินบ่ว่าเดินอะไรว่าจะปัจจุบันเดาน้องตุลาตุยมังกรกาโรเป็นเทวาน้องว่าปัจจุบันเดาตรงว่าเด็กผู้พี่ยังมีกระดาร์โรลฮานพี่เล็กีเฮลี่กระดาร์โรลฮานดาชาดาทำไม่โตตัวมาวันนั้นกอล์ฟวันเดียวคุ้มเลยใช่ไหมแต่ตุ้มเฮียมมาตุ้มมังกรไอโรเป็ดเถอะมาคิดเฮียมมาตุ้มวันนั้นกอล์ฟมีเดียวคุ้มดาประชาวุ่นชาจะรู้กบมุนเอมปนุสุดเดนิตะดาตุงกบมุวปนุนุมรถวปนุนุมนุมตาตามาลานติโนเซนดาก็เทดลาชมมาทักที่เป็นตัวดัมโมฟรานซิสซาเฟ่ตุ้มคิดว่าเวียนมาเลียนี่เวียนดูตั้งก็เวียนไหนเถอะวันนี้เนี่ยบัวคงเว้ลุงเวียนลาคงเว้บัวคงนะเถอะวันมาเวพีสัตว์อยู่น้องวันมาพีตัวน้องเทวาคงอ่ะแต่คนโน้นนี่ตัวก็เดี๋ยวอารมณ์ดาลุงมินชะโดวะก็ที่นั่นเด็กว่าไปนู่นปีนูหลอดน้องตุ้มเคี้ยบังตุ้มเคี้ยบังเดี๋ยวมึงปนูหลอดซะเว้ยก็ช่วยนั่นเด็กปีนูมาซะเดี๋ยวมิเลนทราปีมัวมุดาลกูเลนทราฮะเก็ช่วยนั่นอะกูรักยันมาสิ่งประเดี๋ยวนุ่มบ่ายเอาแต่แต่ตุ้ยนุ่มเบเค้กเป็นสิ่งแรกงั้มค่ะดังงูโววูปามอนาลปามที่มันนี่เตะพิราลปามเตะบุ้งเลนเวรีสินคุ้มบูปามเนี่ยราเคนสุยโลกีนุ่งเอบ่าวปีจอดปีจอดเลยด้วยตัวเองเนี่ยคุณมุปามาตัวชิงโคชิงโชเดนเตะอะโคตาอะโคอะโทตาอะโทดามเลยอ่ะมั้งราเคนุเตะรู้จินทบาวะอามาตุนี่ราเคคุชูคุณมุปามเดี๋ยวน้องอะตุงเฮมีดาดมังราเคมีชูคุณมุปามคุณมุปามเดี๋ยวมาว่าแม่คุณมุปามเดี๋ยวน้องอามาคุกิโตทวันิงราเคคุชูคุมบุมปามวะราเคคุชูคุมบุมปามาวันิง
มาตุกับเส้นสามปนยาชิวาชิ